ప్రాణనాయుడు సీజన్ 2 రివ్యూ వెంకటేష్ యొక్క రాననాయుడు తిరిగి వచ్చాడు. ప్రాణనాయుడు సీజన్ 2 వెంకటేష్ గారి రాననాయుడు క్యారెక్టర్తో ఓటీటీలోకి తిరిగి వచ్చింది. ఈ సిరీస్ ఫ్యామిలీ ఆడియన్స్ నుండి మిశ్రమ ప్రతిస్పందనలు పొందింది. ఇప్పుడు సీజన్ 2లో అడల్ట్ కంటెంట్ తగ్గించి కథను మరింత ఎంగేజింగ్గా మార్చారు. ఈ సీజన్ ఎలా ఉందో పూర్తి వివరాలు ఇక్కడ ఉన్నాయి. సిరీస్ కథ సంగ్రహంలో రాననాయుడు వెంకటేష్ ఒక ముంబైలోని సెలబ్రిటీ ఫిక్సర్. ఈ సీజన్లో అతను తన ఫ్యామిలీ ప్రాబ్లమ్స్ను ఫిక్స్ చేసుకుంటాడు. పాత శత్రువులతో మళ్లీ ఘర్షణలో పడతాడు. కొత్త మిడ్ గేమ్స్ యాక్షన్ సీక్వెన్స్లతో ప్రేక్షకులను హుక్ చేస్తాడు. సిరీస్ యొక్క బలమైన అంశాలు పాజిటివ్స్. వెంకటేష్ యొక్క శక్తివంతమైన నటన. రాననాయుడు పాత్ర వెంకటేష్కు పర్ఫెక్ట్ ఫిట్. అతని